ఈరోజు ప్రార్థన. కృపాసత్య సంపూర్ణుడా, సర్వలోకానికి చక్రవర్తివైన దేవా, నిన్న నేడు నిరంతరము ఏకరీతిగా ఉన్న దేవుడవు, మారని దేవుడవు, మార్పులేని దేవుడవు, శాశ్వతుడైన దేవుడవు, తోడై ఉన్న దేవుడవు, విశ్రాంతి కలుగజేయువాడవు, పైన ఆకాశమందును క్రింద భూమి యందును నీవే దేవుడవు, నీవు తప్ప వేరొక దేవుడు లేడని సెలవిస్తున్న మా తండ్రి. ఆకాశముని సింహాసనము, భూమిని పాదపీఠం, మీ పాదాల చెంత చేరి సాయంకాల సమయంలో నాయన ఈ నూతన సంవత్సరంలో 2వ నెలలో 26వ తారీఖు వరకు సజీవ లెక్కల్లో ఉంచిన నా తండ్రి, మీకు స్తోత్రములయ్యా. ఈ రోజంతా మాకు కావలసినవన్నీ అనుగ్రహించి రాకపోకల్లో కాపుదల భద్రత దయచేసి రోగులందరిపై మీ హస్తం నుంచి ముట్టి స్వస్థపరిచి నశించిపోతున్న వారిని రక్షించి రక్షింపబడిన వారిని చుట్టూ మీ కాపుదల కంచె వేసిన ఆయన గృహాలు లేని వారికి గృహాలు దయచేయండి, అనవస్త్రాలు లేని వారికి అనవస్త్రాలను దయచేయండి, సంతానం లేని వారికి సంతానం దయచేయండి, గర్భిణీ స్త్రీలకు సుఖమైన ప్రసూతిని దయచేయండి, కోర్టుల చుట్టూ స్టేషన్ల చుట్టూ తిరుగుతున్న బిడ్డలకు నాయన విడుదల దయచేయండి నాయన. వివాహం కాని బిడ్డలకు వివాహాలు దయచేయండి, ఉద్యోగాలు లేని బిడ్డలకు ఉద్యోగాలను దయచేయండి నాయన. మా ఇరుగు పొరుగు వారిని, మా స్నేహితులను, మా శత్రువులను, మా బంధుమిత్రులు, మా రక్త సంబంధకుని తల్లి తరపున, తండ్రి తరపున, మామ తరపున, అత్త తరపున బంధుమిత్రులందరినీ, భూదిగంత నివాసులందరినీ రక్షించమని స్తుతి, మహిమ, ఘనత, అధికారము, ఆధిపత్యము, మహత్యము, ప్రభావం అని 7 అధికారములు కలిగి ఉన్న దేవ, 7 అధికారముల ద్వారా దీవించి ఆశీర్వదించి ఫలింపు చేయమని సంఘాలను, సేవా పరిచర్ని, యాజకులు జ్ఞాపకం చేసుకోండి. కోత విస్తారముగా ఉన్నది కానీ కోసేవారు కొద్ది మందిగానే ఉన్నారంటున్నావు నాయన. మీ విస్తారమైన కోత కోయటానికి బడా నమ్మకమైన మంచి దాసుల్ని, దాసురాన్ని పంపమని మీ తండ్రిని వేడుకోమని సెలవిస్తున్నాం మా తండ్రి. నాయన, మా తండ్రి అయిన దేవా, నిన్ను వేడుకుంటున్నాము నాయన. మంచి ప్రవక్తల్ని, ప్రవక్తరాండ్లు మీరు ఏర్పాటు చేసుకోండి తండ్రి నాయన. అలాగే మీరు అక్కడ విశ్రాంతనము శీతాకాలము రాకుండా ఆపండి. అలాగే మరి ప్రభు యెరూషలేము క్షేమం కొరకు ప్రార్థించమన్నాం. అది ఘనమైన మహారాజు పట్టణము కాబట్టి ఆ పట్టణం మీదకి రాబోయే శోధన నుండి విపత్తుల నుండి తప్పించమని, మా మీదకి రాబోయే శోధన నుండి విపత్తుల నుండి తప్పించమని నజరేయుడైన యేసు నామములో ఈ ప్రార్థన మీకు సమర్పించుకొనుచున్నాను పరమ తండ్రి. ఆమేన్.